저희 대성 하이텍은 대구 현풍에 소재하는 공작기계 전문 회사입니다. 그럼 오른쪽에 보시는 공작기계 중에서도 저희들은 태핑 머지센터를 주로 생산하는 회사고요. 지금 현재 보시고 계신 태핑 센터는 기본적인 스탠다드 태핑 센터입니다. 저희 회사에서 이번에 출품하는 이 회사의 장점은 기존에는 12,000rpm, 그 다음에 24,000rpm을 주로 생산을 했는데 이번에는 30,000rpm 빌트인 스핀들 고속 가공기를 개발해서 출품하게 됐습니다. 지금은 보고 계시는 금형 소재고요. 다음은 왼쪽 설비 넘어가겠습니다. 왼쪽 설비는 이번에 저희 회사에서 개발한 설비로 DS600A라는 장비인데요. 이 설비는 스콜, 자동차 부품에 들어가는 스콜 전문으로 가공하는 장비입니다. 스핀들은 24,000rpm 스핀들이고요. 왼쪽에 화면을 보시면 10만 분의 1 미크론 제어합니다. 10만 분의 1, 3분의 1이 아니고 10만 분의 1 제어를 하는 장비입니다. 다음 설비요. 본 장비는 이 50BM 설비로 투 스핀들 태핑 센터입니다. 여기 보시면 기존에 처음 보셨던 스핀들은 원 스핀들인데 이 설비는 스핀들이 두 개가 있습니다. 보시면은 스핀들이 X, Y, Z축이 있는데 Z축 스핀들이 두 군데가 각각 따로 보정을 할 수 있는 설비입니다. 저희들이 BT30 장비를 그동안 생산해서 많이 국내에 공급을 했는데요. 이 설비는 이번에 BT40 장비를 새로 개발을 했습니다. 보다 더 강력한 절성을 할 수 있는 설비고요. 주로 최근에는 저희들이 그 BT30 설비로 최근에 전기차에 들어가는 엔드플레이트, 배터리 케이스죠. 배터리 케이스 커버에 들어가는 부품을 주로 많이 공급을 했는데 이 설비는 점점 알루미늄 제품들이 사이즈도 커지고 엔드플레이트 자체도 실수가 늘어남에 따라서 거기에 대응하기 위해서 만들어낸 설비입니다. 물론 뭐 전기차에만 들어가는 설비는 아니고요. 다방면으로 가공할 수 있는 설비가 되겠습니다. 다음 이 설비는 방금 전에 보셨던 투 헤드 설비의 한 그레이드 업그레이드 설비로서 이 설비는 아까 투 헤드가 아니고 이건 포 스핀들입니다. 스핀들이 4개죠. 4개의 스핀들을 장착을 하고 있고요. 이것도 또한 각 Z축이 따로 옵셋 보정을 할 수 있는 설비입니다. 이상으로 저희들이 22년 십도스에 출품된 태핑센터 장비에 대해서 간략하게 소개해 드렸습니다. 감사합니다.